진심이 하나도 없어 보이네. 얘가. 오빠 진심이 담기면 그게 업무가 아니지. 아니 그러니까 진심을 담아야 되는 거 아닐까 싶은데. 여기 3시 3분 2시간 있다가 탈 수 있어. 어차피 다 걷는데 2시간 정도 걸린다고 했는데 걷기만 걷고 요거 챙겨야 된댔어. 2시간 동안 천천히 걷다가 가기 전에 오늘의 한박부터 찍는 뒤? 찍어봐. 에이 뭐야, 선명하게 있었어야지. 선명하네. 에이 미끄러졌어. 맞춰서 하려고? 뭐야? 너무 삐뚤어진 거 아니야? 그렇지. 자기네들은 알 수가 없어. 세게 자기네들은 알 수가 없어. 됐다. 잘 나. 근데 이런 걸 수고하고 하나 남았지? 우리 이렇게 빨리 가. 아빠 성공? 보자. 한 번이 그지요? 너무 슬프다. 이거 뭐야? 이거 아닌데. 가방에 벗어. 근데 지금 타는 사람들은 그냥 무조건 한 바퀴 도는 거겠어. 진짜 단풍 시즌에 오면 엄청 다 빨갛고 이거 다 단풍 나무야. 엄청 빨갛겠다. 우리 내일 간다. 맞아. 어차피 추위도 안 타는 저는 사람이 세상에 어딨어? 문이 진짜 배고프네. 우리도 구경 왔어? 당연하지. 이거 얘기하자. 저 옆에도 있다. 안녕? 안녕? 이거 이게 뭐야? 우유빙수. 어? 우유빙수. 응? 먹어도 돼? 먹어. 응. 이게 먹고 싶었냐? 응. 이게? 먹어.
근데 시원한 거. 그 유명한 이모 팬이에요. 응? 그러면 미아가 그 유명한 이모 팬이에요. 아직. 공투를 좀 하고 싶다. 정말 미안해 될 거야. 난 농구를 잘 강백호.